నర్సరావుపేటలో వైసీపీ సోషల్ మీడియా పట్టణ అధ్యక్షుడు షేక్ హన్నూపై అర్ధరాత్రి దుండగులు రాళ్లతో దాడి చేశారు. ఈ దాడిలో హన్నూ తనకు తీవ్ర గాయాలు కావడంతో ఆసుపత్రికి తరలించి చికిత్స అందిస్తున్నారు. బాధితుడిని పరామర్శించిన మాజీ ఎమ్మెల్యే గోపిరెడ్డి శ్రీనివాసరెడ్డి ఇది స్థానిక ఎమ్మెల్యే అనుచరుల పనేనని ఆరోపించారు. సోషల్ మీడియాలో పోస్టులు పెడితే దాడులు చేయడమేంటని మండిపడ్డారు. దాడిలో పాల్గొన్న 6గురిని గుర్తించామని, తమ ప్రభుత్వం వచ్చాక 70mm సినిమా చూపిస్తామని ఆయన హెచ్చరించారు. వీళ్ళకి ఎటువంటి సోషల్ మీడియా పోస్టులు పెట్టకూడదు, వీళ్ళని భయాందోళనకు గురి చేయాలని చెప్పి ఒక నేపథ్యంలో నర్సరావుపేట స్థానిక శాసనసభ్యులు ఆయన కుమారుడు కలిపి వీళ్ళందరికీ పథకం ప్రకారం వీళ్ళందరి మీద కూడా వీళ్ళ మీద దాడి చేయాలని చెప్పి ఒక లిస్టు తయారు చేసుకొని ఖచ్చితంగా వైఎస్ఆర్ ప్రభుత్వం వస్తుంది. మేము లిస్టు తయారు చేస్తాం. ఈరోజు ఎవరెవరు పాల్గొన్నారో ఈ దాడిలో క్లియర్ గా మాకు అంతా ఇన్ఫర్మేషన్ ఉంది. ఖచ్చితంగా మనకంటూ ఒక రోజు వస్తుంది. ఆ రోజు ఖచ్చితంగా వీళ్ళకి 70mm సినిమా చూపిద్దాం.